NMT channel ကိုနားဆင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ channel လေးကနေပရိသတ်ကြီးတို့အတွက်စိတ်ဝင်စားဖို့ရကောင်းတဲ့ပရလောကဇာလံကောင်းလေးများစွာကိုတင်ဆက်ပေးနေပါတယ်။ဒီနေ့မှာပရိသတ်ကြီးတို့နားဆင်ရမှာကတော့စာရေးဆရာနောင်ယူစိတ်တက်ရေးသားထားတဲ့တုတ်တန်တရားတချင်းတန်ဆိုတဲ့ဇာလံလေးကိုပရိသတ်ကြီးတို့ကနားဆင်ရမှာပဲဖြစ်ပါတယ်ရှင်။ဘရောက်ခင်းရွာလေးစီကချိန်ချိန်တဲတဲအလူပွဲကြီးတစ်ခုစူပေါင်းရဟန်းခံရှင်ပြုအနေနဲ့ကျင်းပတဲ့ဒီရဲ့အလူပွဲကြီးမှာအရက်ကမြစပဲဆိုတဲ့နာမည်ကြီးဆိုင်ဝိုင်းတစ်ခုလေးပါဝင်နေဒီတော့အလူကြီးကစီကားလိုက်ကြရင်ဆိုင်းရအလူရက်မတိုင်ခင်တပတ်အလူလောက်ကြရဝင်တာဆိုတော့နဘေးရက်ရွာတွေကပါလာရောက်ပြီးအားပေးကြတာလေဒီရဲ့အလူကြီးကြောင့်ဘရောက်ခင်းရွာသားတို့မျက်နှာပွင့်လန်းကြတယ်အလူကိုကမကထားလုပ်ပြီးတော့ကျင်းပပေးရသူအလူတရက်ကသူတို့ရွာမြို့ပေါ်မှာပွင့်ရုံလုပ်ငန်းနဲ့ချမ်းသာနေရဲ့မြငိမ့်ဆိုတဲ့သူသူကကမကထားလုပ်ပြီးတော့ရက်ရွာကစူပေါင်းပါဝင်ခဲ့ကြတယ်ဒီတော့လေရဟန်းအပားကြီးရှင်အပားကြီးတွေကများပြသွားကစီကားလွန်လာတဲ့အလူပွဲကြီးဖြစ်ခဲ့ကြတာပေါ့ဒီရဲ့အလူကြီးဟာသူတို့ရဲ့နေတကြောမှာတော့ပြောစမှတ်တွင်အောင်ပဲချိန်ချိန်တည်းစီကားခဲ့ပါတယ်တနည်းခန့်ကြာခဲ့တဲ့အချိန်ညာဦးပိုင်းပေါင်စပြူးခါစရုတ်တရက်ထွက်ပေါ်လာတဲ့မိန်းမတယောက်ရဲ့တခြင်းကိုကြည်ကြည်ပြပြတီးဆိုတန်းဒီတန်ထွက်ပေါ်လာတယ်ဆိုရင်ပဲဘရောက်ခင်းရွာလေးတရွာလုံးဟာအကြတန်တော်ကြားနိုင်လောက်တဲ့အထိတိတ်ဆိတ်သွားခဲ့ရတယ်ဒီရဲ့တချင်းတန်ကဘသူကဆိုပြီးဘသူကဘလို့တရွာလုံးကြားနိုင်အောင်လွှင့်ပြန်လာတယ်ဆိုတာကိုဘသူကမှတော့မသိကြပါဘူး။ဒါပေမဲ့တရွာလုံးသိနေတာတခုကဒီရဲ့တချင်းတန်ထွက်ပေါ်လာရင်ရွာလေးကတယောက်ယောက်သေးရဲဆိုတာပါ။ဒီရဲ့တချင်းတန်ကြားတိုင်းလူသိနေတာကအခုဆိုရင်၅ချိန်မြောက်ခဲ့ပြီ။ဒီတချိန်က၆ချိန်မြောက်တချင်းတန်ထွက်ပေါ်လာတာရင်ဒီတချင်းတန်ကြီးထွက်ပေါ်လာတာကိုပြန်ပြောပြရရင်လွန်ခဲ့တဲ့၃လလောက်တုန်းကစတင်ခဲ့တယ်လို့ပဲပြောရမယ်။အဲ့ဒီတော့ကတရွာလုံးကိုတောင်လွှမ်းမိုးနိုင်ခဲ့တဲ့တချင်းတန်ဟာဘယ်ကထွက်လာတာလဲလို့လိုက်ရှာမိကြသေးရဲ့။ဒါပေမဲ့ရှာမရပါဘူး။အတန်ကဘယ်စီကထွက်လာတယ်ဆိုတာကိုမသိတော့အောင်ပြင်ရှာဖွေသူတို့အရှိတ်ဘက်ကိုရောက်ရင်တချင်းတန်ဟာအနောက်ဘက်ကနေထွက်လာတယ်။တောင်ရက်ကိုရောက်ရင်မြောက်ရက်ကထွက်လာတယ်လို့နဲ့။ဒါပေမဲ့အဲ့ဒီဘက်ကိုသွားရှာရင်လည်းတခြားဆန့်ကျင်ဘက်ကထွက်လာတယ်လို့မျိုးအဲ့ဒီလိုကိုချက်ချင်းဖြစ်သွားတတ်တာ။အဲ့ဒါကြောင့်ရှာဖွေတဲ့သူတွေလက်မှန်ချကပြန်ကြရတယ်။မနက်လင်းတော့ရွာလေးကလူတယောက်တည်သွားတယ်။အဲ့ဒီတော့ကတော့တချင်းတန်နဲ့ဆက်ဆက်နေမယ်လို့တော့ဘသူကမှမတွေးမိခဲ့ပါဘူး။နောက်ထပ်ရက်ပေါင်း20လောက်ကြာတော့တချင်းတန်ထပ်ပြီးတော့ထွက်ပေါ်လာပြန်တယ်။ဒီတခါလေရွာလူတွေလိုက်ရှာကြသေးတာပါပဲ။ဒါပေမဲ့လည်းမတွေ့ရပြန်ပါဘူး။မနက်လင်းတော့ရွာလေးကလူတယောက်တည်ပြန်တယ်။ဒီတခါလူသေးဆုံးတော့ရွာသားတွေကတချင်းတန်ကြောင့်တိမိကုန်ကြတယ်။နောက်ရက်တွေမှာတော့တချင်းတန်ကထွက်မလာတော့ပြန်ပါဘူး။နောက်ထပ်15ရက်အကြာမှာတချင်းတန်ဟာထပ်မံထွက်ပေါ်လာပြီးတော့လူတယောက်တည်ပြန်နေဒီလိုနဲ့ရက်ချားဆိုသလိုလူတွေတည်ဆုံးခဲ့တာ9ရောင်မြောက်ရှိခဲ့ကအခုတချင်းတန်ဟာထပ်မံလို့ထွက်ပေါ်လာပြန်နေရွာတွေကဘယ်သူတည်အောင်မလဲဆိုတာတော့မသိတတ်ကြပါဘူးဒီတော့ရွာသူရွာသားအလုံးခမာသူမျက်နာကိုကြည့်ကိုမျက်နာသူကြည့်ရင်လည်း6ချခွေရညတညာကိုခက်ခက်ခဲခဲနဲ့ဖြတ်တန်းကြရတယ်အဲ့ဒီညကတော့တကယ်ကို၆ချားစရာအတိနေပါခလီးရေငိုတန်နေတိတ်သွားပြီးတော့တရွာလုံးကလည်းခွေးဥတန်နေနဲ့သာဖုံးလွှမ်းရစ်လို့ရဲ့လေညတော့ကရွာလေပိုင်းကတင်ဝင်းတို့ဘေးဥပါကြီးဆုံးသွားတာတဲ့မနဲ့တောင်မူမလင်သေးဘူးရွာလေးကစိတ်မချမ်းမြေ့ဖွယ်ရတဲ့တင်ဟာရွာကိုလွှမ်းလာခဲ့ပါတယ်ဘလို့ဖြစ်တာလဲထုံးစံအတိုင်းပဲပေါ့မနဲ့လင်းမှာအတန်နဲ့ကြီးနဲ့စူးစူးဝါးဝါးအော်ပြီးအသက်ထွက်သွားတာနာရီအိမ်စီကိုရွာသူရွာသားတွေအကူအညီလုပ်ပေးဖို့အတွက်သွားကြရတယ်။ဒါပေမဲ့မျက်နာတွေကတော့ဘသူကမှမตายရနိုင်ပါဘူး။ဒီတစ်ခေါက်ပြီးနောက်တစ်ခေါက်ဟာဘသူအလဲဖြစ်ရမယ်ဆိုတာကိုတွေးတောရင်းနဲ့ပူပန်နေကြတယ်လေ။ဒီကိစ္စဒီတိုင်းထားလို့တော့မရတော့ဘူးဗျာ။ဟုတ်တယ်ဗျာ။တခုခုလုံးမအောင်ဖြစ်တော့မယ်။ရွာတွေကဥွှေမောင်နဲ့ကိုဝင်းညွန့်တို့အချင်းချင်းပြောနေတဲ့စကားရဲရဲရွာရဲလူငယ်တယောက်ဖြစ်တဲ့အတွက်တာဖီရောက်လာပါတယ်။ဟုတ်တယ်ကြာဒီကိစ္စကိုဒီတိုင်းထားရလို့တော့မကြခင်လေတရွာလုံးကုန်လိမ့်မယ်ကျုပ်တို့တကြီးစီကိုပြောပြီးတော့အဖြေတစ်ခုရရအောင်လို့တိုင်ပင်ဖြည့်ရှင်းမှဖြစ်မယ်နဲ့တူတယ်အမှန်ပဲငါတို့တကြီးစီကိုတွားကြတာပေါ့နိုင်ဤကိစ္စကိုတချို့တဝက်ကူညီပေးပြရနဲ့ဥွှေမောင်ဥဆောင်တဲ့လူစုဟာတကြီးဥလာမြင့်တို့အိမ်စီကိုတွားလိုက်ကြတယ်တကြီးမြို့တကြီးဟေးကိုရွှေမောင်တို့ပါလားဟေးလာကြဟေးလာကြဥွှေမောင်တို့ရဲ့အတန်ကြောင့်တကြီးဥလာမြင့်ကလွားစွာကျွေးနေရင်လည်းပြန်ထူးရင်လည်းဖိတ်ခေါ်လိုက်ပါရင်အားလုံးအိမ်အောက်စီကတန်းလျာစီမှာထိုင်ကြပြီးတော့တကြီးဦးလာမြင့်ကလည်းလွားစွာကျွေးရကိုလက်ဆက်တက်ကသူတို့စီကိုရောက်ရှိလာခဲ့လေရဲ့တကြီးရွာထဲမှာဖြစ်နေတဲ့ကိစ္စအတွက်ကျုပ်တို့လာခဲ့တာဗျ
好的，大姐，就都哎，你介绍了，撇下比哦，撇些嘛也没。嗯，大姐乌拉米亚罗，撇下开算的，因素的，你最最是搞的，正偏来着。大姐，就都对你路么家务呢？对你也就都阿龙，得趁咱家米来，不都对妹妹们的提供家人，就阿龙这里买的。大姐乌拉米，我自家搭配完表白，俺来么现在这都拉昂古偏的比搭配。 没事，那这不算哪里，就都阿龙阿苦想的比呗，阿皮这苦苦的想啥子没哩，没好不拉的子呀。俺哪里办的瓜？这子乌拉米亚谁不是样的？是搞别别表来着？这子，就都这苦苦老婆了，牺牲别娃家。别弄阿爸老亲了嘞。就都了哩，这的钱单阿白阿苏了，对比八张苏了，阿皮啥没表，别人特别没皮找老了，皮先找阿妈包表。嗯，不老牺牲他嘞。 是这样哦，路里有一点破表，得简单家人伢妈，小孩一些里面闹，来表试试一下。哎，老皮没路，听着啦。老皮没皮找老几妈呗，对嘛哩？哎哩，没路身边没钱，老几包瓜。得这乌拉米啊，可宝宝在搞大手来摆，我睡忙碌露宿啊，得这乌拉米有几个，阿么路阿么样呢，变出开家嘞。得这瓜，小孩也几个皮皮，得老倒霉，宝宝是啥表呀里的啦？ 哎，瓜，第六阿哥你撸阿罗哩，这阿罗阿爸忙忙呗。哥话大伯，先生咋阿伯瓜？我睡忙碌露宿，偏拉开在。哎，那着，现在家里啊，虾米些怕的也过年呢？小阿龙爱的哦，苏维西用不要，阿快也快在。快西边那马罗，楼上也马瑞哥做点礼金不要，阿先生那个差么在？阿快我礼拜快差不要，我睡忙，我为牛呢，大陪路啊，这快西有刚上呢。真的阿快我罗，旮旯大刚不有，我试试。 第六那边五百页，那也没比上第一个嘛。不然看一下大爷，谁是你家咯？阿刚才三点半，跑上你家吧呗。第六前天啊，得知乌拉米亚咯，自己只要比大耍，把完拉开这么细边的，六岁六大年你家吧嘞。小阿娜嘛，六岁有转眼嘞，这卡也打盘过给瓜。阿快的阿罗，刚上来有水忙个，阿没别。阿讲啊，小阿张是阿罗个，端要少点阿妈，阿兰阿在偏奶奶手表没咋个。 这一路不一点二一个阿公上家不转阿妈西街，阿兰是阿个，阿维亚你带路下的路，阿尼亚你来带路下的阿牛贝哩，阿古拉西走尼亚的本事啊，些茶马达撇在家，大早提给啥嘛？阿兰阿带他买个买手烟，偏来这西走啊，西烟多啊，哎呀，茶马达叫拉比哦，阿西烟多耍比来买路西不亚阿片，等么在？第六张呗，五百一对手木阿比，老太得钱单出包拉买。 谁对你来了呢？伢，昨天变成他家都阿快了呀，哪张路阿亲戚路上的在？路爱瑞亚嘞，哥对谁那个？下午你要伢把奶奶路上上的在？今路呢，乌水忙也马扎木阿比，这也打马了。下来呀，哦哦，这片来。阿张啊，下马苏快查嘞，乌水忙也阿快了呀，路底阿个潘西米拉个，这边没都潘西拉的多啊，都有底阿路，伢路里阿张姨姨呢，这边也包带。 这个老王啊，小鸡啊，我三日啊嘞，日天被占路嘞，这里没啥人太差嘞，乱一手机都弄坏嘞，巴拉的嘞。第六，小看龙爷爷啊，小变豆豆嘛，一年啊追表，奥兰他妈路有啥么样子，潘西拉拉对呀，都有啊嘞，小大人有都潘西拉拉个，这嘿嘿是么个，表表爸爸几个家空拉的嘞，我睡忙时有叫着龙爷爷啊，潘西拉拉都有个阿奶在。 没弄过啊，都帮上地带子也能有你们地大了哦，把片路面拍起来了嘞。我睡忙啊，龙爷爷有事不嘞？地是个好家伙，都有啊。好的，刘大爷，表表来什么？提纲里里啊嘞，俺都让那大刘呀，小丫子啥，潘老爷子也喽。都有啊，阿潘看查呀，让嘛帮上，问问这庄的收哪话嘞？我来睡忙嘞，表，谁拿几包？阿苦片你给啥呀？奥兰阿宅路修啥人么啦？ 阿苦送人哩，好得钱袋一拖拉了没？哎，小家嘞，你那边，下午路上跟人拍拉也没路，屋里面表人哩。阿苦第六帮上几样呀？奥兰路路八路路偏的也哩，都来一天买了几来哦。一路路八路路三月这边，兄弟伢嘞八的嘞。龙爷爷表了嘞，好得样样细的哩。都有帮上啊，奥兰是阿路路八路路呢，这个人没有被呢，奥兰阿想上开拉嘞偏来哩。没那没不多嘞。 俺那没那大哩，那大哩多咯，不要拉拉嘞，当然到那边啊哩，把那楼炸嘞。
ปูดจ้าสีลูลากี่ร่ะไม่อ่ะเอาเลยล่ะมาเอาปูนัดตาไม่อะไรตัวอุ้ยมาเส้นยี่ตายอะไรตัวอยู่อารอปีจีจีสับพีพีตัวก็ตัวนัดตาสุรากาเลยจะพยายามมาไม่ชอบเอาไม่ได้รู้หรอกปูเวอุลีเอตัวชกท้าเลยจ้าไปก้าวไม่ถึงเนี่ยจีโรเวลูกจ้าร่ะบ่ตัวอยู่ใจจะคุ้มสีมาจูเน่จูท้าเลยจ้าจูโตนี่ร้องมาเวตัวอยู่อ่ะ ลูตี้อ่ะตัดเชื้อสูบีกาเลยไหมสายเสียกาเตวีอะคือว่าตัดจิ๋วอะไรไม่ต้องมีเนื้อลูกเบี้ยกูจ้างมันปามาจิ๋วจะวันเตวีอ่ะลูกไปเลยไหมเฮ้ตัวอยู่เยสกาจ้าจ้างยาเรตุเรียจ้างอันตัวจ้างยาตัวอยู่เยสกากาจิ๋วยาจะคู่ปานีอาสุราติดตาไปไหมชงบูรอแค่เจมฮอลาอุลีจะคู่กูรอจะคู่กูไปเนาะชงบูอะไรแค่เจมละที่ลูเน่ตัวอยู่เยสกาโอลิลิวชูไลจ้า ย่าเป็กกูชอบใช้มารอชอบเป็นปากกาชัวร์ลายอ่ะเต้เอ้ยแต่เช่นแต่เจ้าเปล่าเคยชัวร์ดีอ่ะเล่าแค่ตัวอย่างไปสูบไปเป็นเส้นทางเรื่องเรียจูเต็มเป็นเส้นทางเรื่องใจชัวร์เอเจลิมยานาซิโอพี่ตัวใจชัวร์พี่โอชอบจอดแต่เช่นแต่เอ้ยเอเจจุยมาเปล่าชัวร์ตัวเบียวน้าเป็กกูชอบตัวเก็บไปจานเออาเลว่าชัวร์เอ้าเป็กกูไล่เข้าใจเรื่องคามารอตัวเดนเนี่ยมามีอย่างตัวเยี่ย อ๋อแล้วว่าเลยทุจริตเช่นยาจังตัวแต่งสิวได้จะใช้ชิงกันไม่ใช่ฮะจะไม่ได้ก็ดูอย่างมาลากาตัวเลยไม่ต้องมีมียาสเปมเหรอฮะป่ะมียาสเปมมียาสเปมสิป่ะตัวอ๋อแล้วมีนี่ใจอะไรก็ตัวแต่งเนี่ยเอากูเวจ้าก้าจูสงสงการนี่ใช้ไม่ต้องมียาสเปมียาสเปมยากันเนี่ยส่วนนี้จะเช่นแต่งในจานนี้ยาไปสิ่งนี้มียาสเปมยังจะเอาตัวอย่างเปล่าเลยตัวเลยแต่ยี่เดียวเอากูลาไปอ๋อยี่เอจุ่ยยี่พีจะจ้าตัว เวสารียาเลยตัวเองเล่นๆเขาเนี่ยสวยนี่สวยนี่ยาสเปย์ยี่ตัวยาจะเก๋กูจ้ามาพยายามกล่าวหน้าไปโอ้ดูท่ารู้เดี๋ยวนู้อาลงไปมีจ้าบีมาไล่ยาสเปย์สิวอายุเจ้าเนี่ยจ้าดารีเอ็นเอาป้าสิยาอัตมาเลจิไลจ้ารอตัวเองเอาสิยาแต่มาจูโตปีเพนซีทาร์ตัวอยู่อ่ะพะโลลุ่มยาวกาเจ้าสินี่เรมตีตัวมีมีใจมารอตัวอยู่อ่ะแล้วกูไปกาชิดเพนซีโตปีอ่ะเอาในตัวสิตัวจะอุปมา ขมย่าเอาเลยล่ะอัจฉริยะล่ะตาพี่อาตัวยูโกจิกาอัจฉริยะงงงเนี่ยไม่ไล่ไปเอ้พี่อาอาตัวรอลี่อ่ะน่าตาลูกพี่อ้อยบากอล่ะเป็นเนื้อเอาเล็บพี่อามาโรงกุ้ยขมย่าโอ้จูเนี่ยจงทาราลีโอ้ดีลูดารีเนี่ยเจ๊แค่ยังก็ล็อกกามาพี่อาอักขะส่งจูว่ากิลิตาจูเบกุ้ยเจ้าเนี่ยจูรีอาลีเป็นลูกเวตุนาวบาซีพี่อาเลือกกูไปเลยกุ้ยเก๋ มองดูอาลงมีแต่มีเหตุการณ์จู่เลยมีบีบีสุดชวนเรื่องตัวจ้าไปอ๋อที่เดียวที่ชี้ตัวอภิเษกไม่เชิงคาเฟ่มองดูเองตัวอยู่อ่ะพี่อ๋อตัวแต่งสิวไม่อยากตัวเกเรชวนได้เลยจีอ๋อตัวอยู่กูเลยไม่มีอะไรตัวลูกอะคุณน่ะเอากูเลยจ้ากันนี่เลยมีแต่มีมีอะไรกูเลยไม่มีใจอะไรบ้างชวนได้เลยอะไรเช่นนี้ตามมันมาเขาเช้าเช้าสิ่งก้าวหน้าสุดชวนเรื่องขัดตัวตัวเนี่ยเป็นลากเกจ้าชวนเรื่องจังลูกเชื่อมารอ ชัวร์เป็นการนี้เกจ้าบ่าวเปล่าเจ้ากูตั้งนี่บาร์เปล่าสุดเลยอัตเนจูชัวร์แล้วใจพี่ชัวร์ลายเอเจตคู่อันเอาป้าสีมาเลยน่าจะเอเจตคู่กับป้านี่บาร์ประตูเลยเฮ้เฮ้เฮ้เล่าจ้าบ่าวฮะชัวร์ตาลีจะอยู่เตะเตะพี่ตัวใจปีรอเสียปีลายตัวเลยพันจ้าตัวอันเอาการไล่ป้าลายตัวเลยพันสีลายใจฮะตัวจีเสียปีลายตัวตัวรู้ใจตัวจีอุลามี อันเอาป้าลูมีใจมารอชัวร์ตาลีอากงอันอาติงกงใจฮะจะมีอะไรเนี่ยดูไปทักเขาเลยเปล่าลงตั้งใจมาหัวละมันนี่การลากาเลยสายสียาลีเฮ้ยเจ้าตั้งใจไหมเป็นลูกพี่อะไรกูตั้งใจเองที่ว่ามาพี่เปลี่ยนอะไรขมย่าสั่นสั่นนี่อ่ะแต่ละฮะเฮ้ยจ้าบอกย่าตีกูสั่นสั่นนี่อะไรอารมณ์จะลูกเขยละน้ำเลยรู้ป่ะเฮ้ยเจ้าพี่ลูกขมย่ากูรู้แล้วอะไร เจ้าดูจีว่าลงพี่ขมย่ารู้สายสุ่ยเลยแต่บ่รู้จ้าพี่อาเป็นแกจ้าอะไรมีแต่มีมีอะไรสักเป็นเนี่ยขมย่ารู้มานานมาเนี่ยจะยังยิ่งลบพี่เปล่าลงเดียวเจ้าดูอาลงติดตัวจ้าแกอะไรกูวิ่งอยู่ในตาพี่อาท้าพี่ไปแม่เนี่ยจะไปเมื่อขมย่ารู้อาลงจงมองเนี่ยเจ้ากูวันลงเชนเนี่ยตีเนี่ยไปเปล่าเปล่าขมย่ารู้จีว่าเจ้าจ้าเนี่ยจงมองเนี่ยฮะขมย่ารู้มาตีเนี่ยเจ้าเปล่าเปล่าไหมจีเปล่าตั้งนานอาลงยังสาหรี่อาลามีเนี่
ha, beluri pijara le, jodoh na le yang pijara sama om pijah. Jauhkan pijara ya ma bo pijah.
บีเอ็นอ๋อขมยารู้จักกูจีเนียมาเรนซีเอ็นบีบ้ายังสบายใจพอไปเราเข้าชัวมาจะไปจีจีป่วยลากาเรนเชงชัวตุยอดาเรียพอยู่อาบีมูจ้าตั้งแต่จะยาวเตะกูเปลี่ยนแกยาระตั้งแต่รู้เวยังมาพิจารณาสบายอะไรเปลี่ยนชีวิตแกไปเองตัวนี้ยากมันน่ามาเอเชียนเข้าจีบีบ้ารียาเลยไม่ใช่จ้ารู้ตั้งแต่ยาตาอากูจีพายานี่เนี่ยยังสบายกูสั่งชาวลากาเรลียังสบายมันจะมีอะไรกูเตะกูวัฒนธรรมมาเร ถ้าเจ้าสายมีดมีเพียงในไล่ป่าเจงยามาพิจารณาสายมีดมีเพียงในไล่ป่าเจงมีบารีกางชายาสาติวส่งลูลูเปียเพียงในยามสเวเนอจูสายเนอไล่เคระสายเนมาส่วนยังตั้งแต่ยามยามสเวกูอันยังเอเชียจีจีที่ลูนี้เนี่ยเปล่าเขียนจวางลูเปียวคนนี้จีจีกับยามชาเจงมันนั้นเนี่ยอาตุนคนใส่จูเป็นเบียวกับยามเขจายลูอีปีส่งเนี่ยมาลูอังเวเพียงในอปีตะกับเบียวนอกจากนี้มาเชียวสายเวกูตีแต่เอกันลู จะยาวเท่านี้ไปบูจะจังสุดสายเวียเลยนี่บูจะส่งเพื่อจ้ากันไอ้เจ้ากูช่วยยาเพื่อจ้าเรื่องนี้สิโอลูกเพื่อเปียวเล็บเข้าใจสายเสียต้องได้รู้จักจ้าตาตัวมียากาเชียวกาเอกมูเน่ต้องสามมือยูเข้าใจที่ลูกเพื่อเปียวน่าจะยังไม่แน่มาหรอมียาสเปียชอบที่จะเปียวส่งตัวเกียร์สายเสียกามียาสเปียจะยาวสักกับปีมาเป้อันนั้นก็ไล่ปลาเลยตัวมาเช็ดตัวเนี่ยคุยอะไรปีตัวเรื่อยสุดสายเนี่ยมาตัดเดินเลยเนี่ย ตั้งแต่โอเลยดีแต่เดียวเปลี่ยนอุปกรณ์ไม่เต็มใจน่าสุดแล้วยามสบายใจไม่เกี่ยนนี่มาเกาหลีเปลี่ยนสูบีอ่ะตั้งแต่เรื่องสิเกล่าตั้งแต่ยาร์เราจังส่งมาตีตีเจยามาพิจารณาตัวท่าช่วยอะไรบ่ยามาพิจารณาเปลี่ยนอันนู้นเนี่ยตั้งแต่สายเนี่ยมาเป็นนี่เนี่ยสั่งสารนี่แกมีจะไปไม่ติดมิจ้าบ่สายเสียก็สายอุณหภูมิเปลี่ยนเลยจ้ะตั้งแต่โอเลยจังไม่ยามมีสิ่งก็สายเสียนี่ทุกเลยเจตั้งแต่เดียวสายลีตัวเกล่า จานี่เป้สายนี้ยานี่ทักเขาไปอ๋อยามาพี่ตู่เปลี่ยนยามนี่มาล่าสุดเลยจู่นี่สาธิตอุปยังเกล้าจะไปไม่ตู่ยังเอ็งลีมาลู่ตู่เกมเอ็มพีใจใส่ลู่ตาตู่จู่นี่เกลี่ยลีเอ็งยามาเป้ตั้งแต่เดียวเอ็มแม่จะคู่มาเขยายเอ็มแม่เทมามียาสเปียตู่ตั้งใจเย็นเนี่ยตู่ยังเอ็งลีเอชิมางูเนี่ยตั้งแต่ยาใส่ปูเปียวไม่มีปูจะอนาคตตัวรอมียาสเปียเปล่าเกิดตัวเกลี่ยตั้งแต่แล้วนู่นลาเกลี่ยซาเอ็มแม่ก็ลาชาเยชาเปียวไม่หนีไป
ตัวเองก็ไม่รู้ว่าจะทำอะไรดีเลยแต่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 ตัวเองก็ไม่รู้ว่าจะทำอะไรดี
sia a sien de togo to downway. Now draw a sien we go gain swello, science ya saint joe a yen's own light shaga, to go rai bay totin si yin kera. Bio ma, to brow king yazio, sala gabio, totan de am yasabego, mionan tare niago, shafiga, a sien de dine lo sang kerore. A sien de dow, junya malu, mien quia rebia. The sarti boudre, toto monoma lo sang tare li. Yamaliu tate tema, science ya saint joe mabari. Do you are din? แต่เดตุเนี่ยอลองเผ่าไปดูอาลงปองลีหยอดติติปาวินเนี่ยดีลีหยอดเตียมาเตียวกาญมาลีโอไม่ตักเกตาเมียอาภิปิ่วจินไลติเยฮ่าชุ้มมาไลตากวาเอ้อบะดุเลยชวาซาเรเยอะตันเนี่ยสุญญ์ลุตวาบาเรจุ๊กสกาโอซ้องอองเปียวเปียซิยอเปียวมากูตองไดอะตักขันยาเมญญะมาญมาลีโอซ้ายเสียเซ็งโจอาตูเยตูเนี่ยญีซ้นเนี่ยเกยซาโอเปียวจินลุสุบิอะขอปิ่วเร ညီမလေးကသွားတဲ့အချိန်မှာဆိုင်းစရာစိန်ကျော်ကတကြီးဦးလာမြင့်ရဲ့သူ့ရဲ့အပေါင်းပါတုံးရောက်တို့နဲ့တင်းကုတ်ထဲမှာရှိနေရ။ဆိုင်းစရာစိန်ကျော်ကညီမလေးကိုသူ့တူနဲ့လမ်းခွဲပေးဖို့ပြောတယ်။ညီမလေးကငိုယိုပြီးအခြေအတင်ကျွတ်ကျွလွန်လွန်ဖြစ်ပြီးရဲ့ကြောင့်လမ်းခွဲဖို့မဖြစ်နိုင်ကြောင်းပြောပြတယ်။ဒီမှာတင်ဆိုင်းစရာစိန်ကျော်ကညီမလေးကိုအကြက်ကိုင်းပြီးသူ့ရဲ့ညွတ်ကွင်းထ
ไซส์ยาเซนจะว่าดีลูเล่าสั่งแล้วอุลามีอาจีเกตแต่ไม่มาจ้างมีเจ็บตัวบ้าวิ่งไปเล่าสั่งนะเจเนตุรียาเลยมาตีเตียงหันสั่งไปอยู่สั่งไปจ้างเลยน้องสงน้องจงยามาลีเขมียาเช็ดเชื้อชัวร์มาพิบาลีเนี่ยชีเจนี่ไปอยู่อัตตาสงพาตัวเกียร์ละเขมียารู้ยาเขมียารู้ชัวร์ลูเรียจะเกี่ยวลูมาสั่งไรจ้าตาตมีเจนกูเจนมาซะกูใช่มาไม่เจียร์ละเล่าเนี่ยมีมาเย็นเนี่ยสั่งเนตุอาสั่ง
lau wen shu re tu a shu ne chou khmyar ro a long mou ne lu pyat taung sain a pyo yin ne shai ji tan ngin go ba yi ywa da ri a ro saut tat tat tan ne ko chin sa mi ja yin tat tu khan sa ni ja de taung dai a ngo ni shin a de ywa long ma shi ye yak ja ri o a te tat nai bo chou si yin ne a sa di lu yauk ma yu twe pyat yu nan bi te ba si so bi chou ka nau song ma tat pho lout tha da le da ba mai ai niya ma chou a si yin o tu yu ti yak yak la bi thain chou twa da nya bai ja ma a si yin pyat ni man chou ti lai da ဒီကိစ္စရရဲ့ဈားတွေကိုတယောက်ယောက်ဝင်လာပြီဆိုတော့ကျုပ်သိလိုက်တယ်။အဲအကြောင်းမလို့ဒီလူကြီးကိုမတက်လိုက်ရှာမှကျုပ်စိုးရင်လာတယ်။အဲအကြောင်းကျုပ်ကိုယ်တိုင်ရွာထဲဝင်ပြီးတော့ဒီလူရုပ်မာကြီးကိုတတ်ဖို့အတွက်လှုပ်ခဲ့တာပဲ။ကဲကျုပ်ပြောလို့ရပြောပြီးပြီ။ခမားတို့ကျုပ်ကြိုတင်တောင်းဆိုထားသလိုဒီနေရာရင်ကျုပ်ကိုစီရင်ပေးတော့ဒီလိုစီရင်ပြီးရင်တော့ကျုပ်အလောင်းကျုပ်ညမလေးရဲ့မြေပုံသားမှာအိတ်ဆက်ခွင့်ပေးပါလို့တောင်းဆိုပါတယ်။တောင်းတိုင်ကစကားကိုအဆုံးသတ်ပြီးတော့သူ့ကိုတတ်ဖို့အတွက်တောင်းဆိုတယ်ရွာသားတွေအားလုံးဘာပြန်ပြောရမှန်းမသိနှုတ်ဆက်နေကြတယ်။သူတို့ရဲ့မျက်ဝန်းတွေမှာမနစ်ကရွာလူတုံးကတောင်းတိုင်တို့မောင်နှမနှစ်ယောက်ကပြရတဲ့ပုံတွေပြီးတော့ဒီနေ့နေ့လေခင်းတော့ကတုတ်တန်တွေကဖမ်းဆီးလာတဲ့သူယူရဲ့ပုံရိပ်တွေနောက်ပြီးတော့ရက်ရွာအပေါ်တင်မကမိမိရဲ့ရက်ရွာအကျိုးအတွက်လာရောက်ဖျော်ဖြေပေးတဲ့သူတို့တောင်မညာမတာရုပ်မာခဲ့တဲ့တကြီးဦးလာမြင့်ရဲ့ရုပ်မာပုံတွေကိုမြင်ရောက်နေမိကြတယ်။ငါတောင်းပန်ပါတဲ့မောင်တောင်းတိုင်ရဲ့တကယ်တော့လေအဲ့ယုံကအယံမူးလိုနေလို့မဖြစ်တင်တာတွေဖြစ်ခဲ့ရတာပါငါတကယ်ကိုတောင်းပန်ပါတယ်မောင်တောင်းတိုင်ရဲ့ငါ့ကိုမတက်ပါနဲ့ကွာဦးလာမြင့်စီကတောင်းပန်စကားတွေပါဒီစကားတွေကိုတောင်းတိုင်မပြောနဲ့သူ့ရွာလူတွေတောင်နာခလွန်းလာနေကြပါပြီဦးရွှေမောင်တာဖေနဲ့ဝင်းညိုနိုကအရှိကိုတိုးတက်လာကြတယ်ကဲကိုတောင်းတိုင်ခမားပြူတဲ့အမှုကြောင့်ရဲရွာမတက်ဆိုင်တဲ့သူတချို့လည်းတည်ပြီးခဲ့ရတယ်တကယ်တော့ဒီလိုလုပ်လို့ခမားမမားပါဘူးခမားနေရာမှာကျုပ်တို့ဆိုရင်လည်းလုံးမိမှာပါပဲကျုပ်တို့အားလုံးခမားကိုကိုချင်းစာမိပါရဲ့ဗျာကျုပ်တို့ရက်ရွာခမားတို့အပေါ်မှာစတင်ပြီးရုပ်မာခဲ့မိတာဆိုတော့လေကျုပ်တို့ဘာပြောတာမှလဲဟုတ်တယ်ကိုတောင်းတိုင်ဒီကိစ္စမှာကျုပ်တို့အားစီရင်ပိုင်ခွင့်တော့မရှိပါဘူးဒါပေမဲ့လောကကြီးအတွက်ကိုလူရုပ်မာတယောက်ရောပါသွားစေဖို့အတွက်တော့လုပ်ပေးနိုင်တာရှိပါတယ်ခမားညီမလေးအတွက်ခမားလက်စားပြန်ချေခြင်းချေပါကျုပ်တို့မတိတရားပြုပေးနေပါမယ်ရော့မောင်တောင်းတိုင်လူငယ်ရီကိုဦးစီးဦးဆောင်တဲ့၃ယောက်ကတောင်းတိုင်ကိုဖိမပြောကြပြီးတော့တမြောင်တစ်ချောင်းကိုလမ်းပစ်ပေးလိုက်တယ်။နောက်တော့ရွာလူငယ်ရီကိုဦးဆောင်ပြီးတောင်းတိုင်နဲ့ဦးလာမြင့်တို့ကိုထားရက်ကရွာထဲကိုပြန်ဝင်ခဲ့ကြတော့တယ်။နောက်တနည်းမနက်မှာတော့ရွာပြင်စီကဓာတ်တံရများစွာနဲ့တည်ဆုံနေတဲ့တကြီးဦးလာမြင့်ရဲ့အလောင်းနဲ့ကိုကိုကိုအဆုံးစီရင်ထားတဲ့တချိန်ကလူတိုင်းကိုရီမောပျော်ရွှင်စေခဲ့တဲ့လူပြတ်တောင်းတိုင်တို့ရဲ့အလောင်းကိုတွေ့ကြရပါတယ်။ဒီကိစ္စမှာဆုံးဖြတ်ချက်တွေဟာမှန်တလားမှားတလားမသေးခွဲပေမဲ့သူယုံမာရဲ့ဏီကုံမလပုံကိုတော့အရှင်းသာမြင်တွေ့နိုင်ကြမှာပါဒီကိစ္စရဲ့ကြာမှာအဆုံးသက်တည်သူကတော့ခါတိုင်းကိစ္စတွေမှာလို့နှစ်သားတူတော်လို့ကိုကိုကိုတမုတ်ခဲ့တဲ့သူယူမဟုတ်ခဲ့ပါဘူးဒါပေမဲ့တေချာတာတစ်ခုကတော့လူယုံမာတစုကြောင့်ဖြစ်ပေါ်လာတဲ့ဆိုးရွားလုံးနဲ့တုံ့ပြန်မှုကြီးမှာမသက်ဆိုင်တဲ့သူတွေအသက်စတီးနေရမှုကတော့ဒီသူယူကြောင့်ရပ်တန့်ခဲ့တယ်ဆိုတာကတော့အမှန်တရားပါပဲပရိသတ်များရှင်ဇလန်လေးကတော့ဒီမှာပဲပြီးဆုံးသွားပါပြီ။နားဆင်အားပေးခဲ့ကြတဲ့ပရိသတ်တယောက်ချင်းစီတိုင်းကိုလည်းအထူးပဲကျေးဇူးတင်ရှိပါတယ်ရှင်။ NMT Channel ကိုနားဆင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ကျမတို့ရဲ့ Channel လေးကနေပရိသတ်ကြီးတို့အတွက်စိတ်ဝင်စားဖွယ်ရကောင်းတဲ့ပရာလောကဇလန်ကောင်းလေးများစွာကိုတင်ဆက်ပေးနေပါတယ်။ဒီနေ့မှာပရိသတ်ကြီးတို့နားဆင်ရမှာကတော့စာရေးဆရာနောင်ယိုးစိတ်တက်ရေးသားထားတဲ့မီအောင်တဆီနဲ့ဘိုးတော်ဖြူဆိုတဲ့ဇလန်လေးကိုပရိသတ်ကြီးတို့ကနားဆင်ရမှာပဲဖြစ်ပါရဲ့ရှင်။ပွေးမုတ်ဆိုတင်းကြီးတယောက်ကတော့မနဲ့မိုးမလင်းခင်မိုင်းရှိတချောင်းကိုဆွဲပြီးတော့ရွာနေထွက်ခဲ့။ခြိလန်းတို့ဥတီယာမနေ့တော့ကသူအကဲကြီးခဲ့ရာဖိုးတာဝါဂုံးဘက်ကိုပါ။အဲ့ဒီဘက်ကိုမနေ့တော့ကပွေးချင်းအကဲကြီးရင်နဲ့ကျင်းအစ်စ်တီပွေးချင်းစာအစ်စ်တီနေရာတော်တော်များများမှာတွေ့ခဲ့ရတယ်။ပွေးချင်းစာရီကလက်လက်ဆက်ဆက်မနဲ့တော့မှဆုံးတက်ထားတဲ့ပုံအမှန်ကိုပြောရရင်တော့ဒီဖိုးတာဝါကုန်းဆိုတာကမြေချမ်းပြီးတော့အချောက်လန့်ချမ်းနေဆိုတာနာမည်ကြီးတဲ့ကုန်းကျောတစ်ခုပါဒီရဲ့ကုန်းကျောကြီးရဲ့တစ်ဖက်မှာတော့ဥရန်တောင်ကျောကြီးဟာရှိနေပါတယ်အတိတ်တုန်းကတရေတစီဒီမွေးရဲ့ဖိုးတာဝါဆိုတဲ့ဆုံးလူလူအောင်လန်းလူလူလူကြီးနေထိုင်ခဲ့ပြီးတော့အဲ့ဒီလူကြီးတည်ဆုံးမမသိပျောက်သွားမမသိဖြစ်ခဲ့ပြီးရဲ့နောက်မှာတော့ဒီရဲ့ကုန်းကြီးမှာသူမွေးခဲ့တဲ့တစီတရေတွေကကျန်ရစ်တောင်းကျမ်းနေရာကြောင့်ဘသူမှမချင်းခဲ့ရတဲ့နေရာတစ်ခုပါတာမန်ထက်ကုန်းမြင့်ပေမဲ့အပေါ်မှာပြပြန့်ပြပြရှိရင်ပွေးရည်ကြိုက်တဲ့မချူမြင့်
แต่เงินรู้ลูกเป็นนี่อะไรเอาเนี่ยจริงเนี่ยมาเข้าไปขัดใจใจเปล่าอย่างนี้จอยองลูกมาเกยเรนี่อาจจะคุบะลูกตาลูกลากาเลยใจป้าช้าสุดรอไปจริงเนี่ยมาดูเนี่ยไปเจ้าจริงอ่ะเสียงเพื่อนเลยเนี่ยมาพี่เจ้าช้ามาเปลี่ยนเลี้ยงเปลี่ยนหนุ่มมาตู้ลูกไปมั่วสุดเลยจริงเชื่อเลยรอสักกูอยากไปเอาลากเกจี้อ่ะที่แม่เนี่ยจริงจริงอ่ะแต่บอกเลยจุ๊ยมันน่ารักกว่า ที่มันน่าสู้มันน่าเข็นปุ๋ยสารส่งกูไม่ถูกพยายามลุ้นเที่ยวเที่ยวที่จะลาลาลีจริงเหรอที่แล้วเนี่ยข้ารันเธอตัวแล้วเนี่ยปุ๋ยสูเรตระวากาที่เป็นติดติดเธออันนี้จุ๊ยอุ้ยอยู่ตาอธิการสาธารณเจ้าก็ที่เราเสียบเอาไว้เนี่ยดูเนี่ยเจ้ปีรอปุ๋ยตาวัดตาลุ้ยสิอัตตาข้าวสูเรอชาตาอายุเอเยต้องส่งเนี่ยพี่เลยจริงเหรอปุ๋ยไล่ตามาปีปีกูรายอะไรปุ๋ยตาอุจจารณ์นิสัยเจ้ แต่นี่จะพอปุ๋ยตาเห็นกูมามาสายเองจริงจริงเอาเนี่ยมาที่ทำมาตายเองตาจังเลยเช่นเอาลูกพี่เจเลยตัวยังเอาลูกกูส่งขวับไปอ๋อชาติสาวมั่วสู้กูไม่เยี่ยสีมาปีนี้สีบูบีอ๋อตัวกูรายอะไรปุ๋ยไล่ปุ๋ยทูเอเยเอาลูกกูไปสักชาลูกจอร่าเลยจะไปไม่เลยปุ๋ยสูเรตตะวากาอันนี้ในชาชินี่เรตตะวามาเข้าปูสังกาละหน่วยอุกาละเล่ามาอันเลี้ยงเตียงเตียงอาโมลูตัวเลยชาติสาวลูกไปเปียวยาบามี ที่เราเชื่อในส่วนนั้นจริงจริงเอาไปอยู่สิบ้าพี่ชาวไปจักรจะในชาติริมารอแต่ชาติระหว่างเอริโกตาเต้เต้ไม่ไล่ชายาราบอจะไปไม่เลยจริงอยากไปอยู่รอตุสาบูจะไม่ยามกาไล่ไปไปรู้ชาติพี่นี่ไปสิจริงไปไล่ยังช่างผู้ไม่ใช่นามาจะชาสุดตลอดตุสาบูรอจะไปจะจังเลยชาติสามโมสุรีจะจริงอยากไปโมสุรุอันนี้จะแข่งกันยาราลีจริงจริงเอาผู้จ้าวกงจะลากัน กงเปียนอีสูเป็นไหมอาจจะการอปีลิสเองอาเซียนเนี่ยกงจะเอาจะไปเอาเบาเจ้าจ้าชวนแล้วอะไรขี้กงจะเอาเบาใจอะไรขี้ไปจ้าจีนี่เนี่ยให้ลาตุลูกแค่สาชัยจีนี่อุตส่าห์มอบิจิไรเจนี่อาคุมาเจ้านี่ลูกค้าสาชิตยาปุยอาจะยังลงสาชาบิโอไม่เอ็มีนี่ชวนมามาสาส่งจะด่าสุรจีนี่จะเช่นเนี่ยชาติย์ด่าเจ้ากงจะเอาเบาเจ้าจ้าเนี่ยจีนี่อะไรท่านซาไรกา ตัวสาวนั้นก็จะเอเสียก็อยากจะอยากทวารไปอ๋อหมอผีนี่ไรเจดูตัวเจ้าเป่าเนี่ยนิยามุลูรถเทมารีจีแต่งแต่เนี่ยจอยนิยายจะปูมูสีตาลุนี่ก็จะอยากเนี่ยจอจีเนี่ยหมอผีไปเอเชียเนี่ยยังก็เลยติดติดตาผิวใจลาวาไปจีอยากเลยก็จะรีดเช็ดในปีสิวทวีชาไรก็ใส่ตาเลยไม่เจ้าโนบิโอก็เพียงสิวเวลาเกลัยเจมันนี่อ่ะจีเกเลยปุ๋ยสารีสียาก็ก็ยังเอาไปเทน่ามา จริงเหรอที่แล้วเนี่ยตัวแม่ตาชาเรนี่อาศัยอยู่เวแต่ใช่แม่แม่อุติลูแลนไลโอ้อาลุงเนี่ยมาจริงเลยอ่ะวันนี้อาศัยสมบูรณ์จริงจ้ากาแล้วก็เนี่ยลูกเวเปียวยามันลามตีเบาเจ้าสาวเรนี่อาศัยอยู่ไม่ใช่แค่มาอุ้งตัวยาเรปุ้ยเจนตัวเจ้าเนี่ยช่วยมีสาวสาวนี่วิปุ้ยทูจวนเจเนตุสุรอเนี่ยตาเรจีแล้วนี่เนี่ยจริงเดียวไม่อยู่อัดเต็มเพียงกามีเอากาปุ้ยเจ้าสาวเรสุสุจัลลาร์เจน่ากูซีจัลลาร์ ปุ๋ยสุรากาเมียเรียตัดจวบสุรอชิลันเจนลูไม่ชอบเมียจงคำมือตุลุตีตัวเองอาซาส่งนิยากานีอัจฉริยะเปลี่ยนตัวจริงแต่เจ้าชิงกันเชียอาเจ้ากูจะตีท้ายจริงยารอจารีอูเจนจีปิดตาดูสุรอไม่เจ้าอัตตาวิปุ๋ยเจนสิวขัดตาชิลันนี่เนี่ยจะยืนยืนแลงกันนี่ไม่จะทุสานิยาวชาวจอจริงอัตตาหนึ่งไรจริงปีรอปุ๋ยเจนเอลายาปะกูลีไล ปุ้ยเจ้าเจ้าบ้ามาชีเวจ้าสาวปองตามุลายาปะกูมาตีจ้าไปเนี่ยไม่จอยเจ้าบ้าสีไม่ยาวไปปุ้ยหลุดตัวจะเจริญลายาตีจ้าไปสุรามาเจียไม่อยู่แล้วเนี่ยเชิงใจทุกจะกูแห่งเพียงเนี่ยน่าจะเจียเลือดที่อาเมียปุ้ยเจ้าสาวเทกูลุยกันเนี่ยเปลี่ยนตัวเราละลีอาเจียปุ้ยเขาทุ่มเย่แต่หัวใจลายใจไม่ใจเย่น่าพี่เขาใกล้ใจเจียเลือดสีมาเลยจู่ลูกมุกแค่สาชาชีเคเลยตีจ้าบ้าไป อาจารย์สิยาปุ๋ยเก่ามีบาปไม่เจ้าอาตาเจมีอ๋อจิสาปงอ๋อจิยาเลทยาจานเนี่ยจะเป็นไรเจอาศัยตาเราชิเมปุ๋ยเก่าอ๋อไม่พี่มาสังเงินสังเงินช่วงนี้เลยจิยาไม่อยู่อันนี้ทำมาช่วยสิเวเนตุยาเลทยาจะน่าเนี่ยปุ๋ยเก่าชูไรเจฮะสิวเปล่าตัวเก่ามีเลยจิยาปุ๋ยเก่าเพียวเลทมากันใจไปไล่เจอเทวีอ๋อเชียวไรเจน่าจะช้าตัดเจนสิวกูไรเจ ปุ้ยเจนหนูน่าเป็นแม่ปุ้ยสุรากาแม่น่าไปยันในบ้านตู้เชนเนตุจะสาส่งจะจ้าสุรอะคุณแม่น่าไปจะจ้าส่งในปุ้ยอยู่เต็มที่ชาเลยลีจุ๊ยบาบีจริงจริงปัทมาเจนองกาลูเวชิงกันเจตู้น่าเจ้าเตจีปุ้ยอาจะจ้าส่งก้าวหนีออกมา
ชาวตุยผิวลายจิตสารีจารีลักษณะมีจิตสารสุสุริกาทุทุตะลายตีไม่อยู่เชิงสารีปีอ๋อลิขิตทูเรมีเบียนาวาเวปุยกองเยี่ยงอากาติติตาลักกูทูเรปัตมาอากาวเทจีเมลูตีอยู่สารีกาจานีมีอยู่เชพไลโตตุเทเนจายเบลิเซตาลาวชีเมปุยตะกองเทียบเยเนตะขณะจุยมาเบปุยนักกองชาไลตาสุรตีอลุนจีนันนีเมปุยจินีจามันเนจิตสารสุเนปุยจินอุทัชารี เจนี่มีอาเป็นแม่ทำมาตุยยาเราเบาดีสาส่งนารียาจีนก็ยังเล็ดเชไปละชายในจาราโรจีนยังใส่เทมันจะมาจับพิการเชี่ยวไล่เจปุยสุรากาจะกังกูจะสาส่งกาลิงอาขาส่งอันนี้ส่งชีจัตตาลีจีนยาจะชาจะเพื่อสิวตัวจีเมลูจุยบิโอกงพียงเย่เมียวเพื่อเชาทักเคลียเมียวเพื่อเชมาโรมีพียงพียงลีมาปุยเจนลูจะสาปงลีดีหัวจะสู้ดีจะสู้ชีนี่เป็นแม่อะคุณาเราโตมันยาเบา จำไม่เมียเจ้าสาวสูรีเดียดเดนิโอจีวันตามียาเจนเจน่าโอจีชิงกับพี่โอไม่ทุบยันเลยอ่ะด้วยอ่ะปุ๋ยกังกูที่ที่มีมีทุบมีรักกูจีแค่สาธิษฐานได้เมียโอจะไปไล่จ่อฟังมาเลยสิมันเดียวจีอันนู้นอ่ะอ๋อตายอ่ะคุณลีดีมีสาวสูรีเดียปุ๋ยกังกูตัวเองแล้วก็ที่ที่มีมีมีจ่าเรื่องสุราแค่สาธิษฐานได้บ้างเนี่ยคุณจะไปไล่จ่อฟังมาสิมันเดียว จะก้าวมามีโลปุยกังยงถ้าตัวเราตีเทไลมีลูปีตาสุรอตีใส่กามล้วนเจนเอาเลยยี่เจนียาป้อนียาสุรอนอกเธอจะจริงอุชาบยันเลยตุชินียาเนจินสีมามีสาส่งนียาจุยไลใช่ที่จะก้าวโนมลุสียาวุสุเรสิงเนตีใส่กูตีเนียงทับยอตีจ้าแลมพิโอเก่งไม่เนทุไลบยันเลยอ่ะจุยสียาปุยกังกูตีตีชาชาที่ที่มีมีทูมีเอต้าและสียาคันซาจ ที่จะเข้าทะเลมาสุราจาวตีเดียวไม่โอ้เต็มเต็มพี่เบียวมีสาวจะเท่าไรเจ้ฮะไม่ยามาบ้ามาชิมันนี่จะมาเนจเจียวสุรีอตีเนตูโยตีเอตีเยสิเทอะคุยยาวนี่ละนั่นเมจีเอผู้ดาวาโกสุราวตีจ้าไรจามุลุตู้เซนาราสุวีสิกาท้องกันเนี่ยพี่ตัวใจเตียจ้าเซชีเอตูรบเข้าเบาอย่างจีเลมชิวตีดอจอดานเนตูจันจันจันนี่เซซุยเซเทเมนเอาเตจิโอทัชชัยตีจะจามาชาไลชาเบา แต่เงี้ยเป็นลิงอาเป็นชินียาเสียแต่เนี่ยมามีสารนั่นก็เลยสู้ๆแต่ละรักกูเต็มที่มีหลายใจแต่ยังเลยไอ้เนี่ยกูตายยาไปชิงกันมีเบียวไม่เพียงพอจะเต็มสองนี่ได้เจ้ขณะจ้ารอจิตสารีสงสารเลยเช่นแต่ยังเลยเธอไม่จะดีมีสิ่งลึกเนื้อลึกเนื้อบ้างไม่จะเนื้อจูมีจิตยาชอบบอกอะไรอ่อนใจไม่อยากเลยจะโดนโดนในช่วงนี้เลยช่วงที่ยาชอบบอกอะไรอ่อนใจจังตีแล้วเพียงตัวมีเยสูเป็นไหม จอดาแค่เลยชินียาสุรติเอ็มยัยมาจุยเอาไปมีสารีอยู่แล้วเนี่ยจูเปจะจีไรเจ้าป้ามาชิมันนี่จะมาดีลูเน่เราถ้าต้องเจอเราสักทีจงลายเราจริงเลยจอดาอีทั้งหลายชาวเราเลยเนี่ยเลยนั่นเมจีเอผู้ดาวาโกสุรติปาเพียนี่เลยสุราเชื่อมีลายปีเลยให้ก่อนนี่เอาไม่เส้นเนาะเอาถ้าเส้นลูกเราเอาปากกางเลยสุราไม่รู้ตีตัวเสียไหมจริงอันลูจอดาจะไปเอาเส้นส่วนยังเนี่ยเอาไปเอาลายเจสกาบ้า เสือสูบีเอาชิลันไลเซ่จริงเหรอยาเป็นเช่ากูตั้งเงินงูจะกูอาสูมีเลยหรอเลยฮักว่าที่คุยมาตั้งงูกับตั้มจริงเหรอเลยตู้สูเองงูกูเส้นหนูกะงูสูแค่อะไรเช่ากะอารมณ์ไม่น่าจะตายอะไรจ้ะกงจีนี่มีอ๋อไปยามันมาตีเรียบเช่นอะไรอ่ะปูนันจีอ่ะนักเขาสิวดูเวลาไปอ่ะปูนันชอบบอลลาบีอ๋อไม่ใช่มันเอามาเว้ยนับไปปะก้าชอบบอลลาเรจะเล่าเนี่ยต้องเข้าเต้จริงเขาเนี่ยเป็นลิจิตายัย ไอ้นี่เนาะงูสูเรียเช่ากูเราอายุมาทามีอยู่เป็นเนี่ยทายอะไรได้เช่นป่วยเจ็บจะคู่ลงสิยาเต้าเข้าแต่ในสุสุเนี่ยเอาลูกทำมาลูกทับบอลลาเกอร์เลยไอ้นี่อ่ะเองเป็นยาวได้เช่นจริงเดียวเช่าก็งูสูเรียเช่นจังลูกเทมายเช่นเช่นเช่นพี่ลาเกอร์จานี่เอเจ็บเป็นเจ้าคว้าเต้าปีอ๋อมีสันไรด้าแต่ยีนูเจมาร์อ๋อจริงเดียวเช่าสิยาวงูสูเรียจะยังก็ลงอเมริกาลาจ้าก็กูรีเลยเช่นเช่นเต้าปูปีอ๋อเป็นพี่ยาวบาร์เลย จริงพี่รอจริงยังไม่มาอีกทีอ่ะชีบะวิปจุยบารีได้ไปยังเนี่ยพิสูจน์ไปจำไม่ได้พี่รอเนี่ยจริงที่จำไม่ได้บ่จริงรู้กันเลยไม่อยากเนี่ยเอาเทียชีอ่ะแต่กางจอนี่จำไม่รอมาไปสายเฮ้ยไอ้ที่เขามีจริงยังไม่มาเลยเองเนี่ยมีกันเองเปล่าตายที่จำมาโจทย์ยังเอาคะแนนท่าทางกับพี่รอเลยจริงยังมาเสียเสียแต่เจ้าไอ้ที่บ้าพี่ไม่มาตีแล้วรู้ละกันยัยจริงอยู่ที่ไหนจอดเช่นนี้สุราจ้า ชงปีท่านเอกสาวนี่กูเพชรอะไรกันงูงูจีไทยนี่เอาจุยยัยกูจีจอพี่จ้าบีละเอ้ยงาใบจ้าลุ
tin ye bian phi tan it ti ti li ti ti e ti kham ya aim mong song wa ne tin ye tan o twin ne chang si si ne da nga bai sa de ba shi le pwe pwe ta yin shi ye tin ye tan ga khat ma ma phit la de twat e ti ya thit thit pya pya phi lai de nga sa jin ne a myan khu pi san e ti ya le tin yu ji pi yo sait the ma ma tu ma tan khan sa mi la ya de da ba me ba ma raw ma pyo ba u bi bu si yo win pi yo thamin o a myan song khu pi ke de tin ye lat the o thamin sa long yauk da ne nin yo ga yo a tin kong yong pi yo sa raw da ye ta khana twe ma bin thamin ta song long ga pyaik khane kong twa de the pi yo e ti tin si ya thamin sa long ko yu ga mi bu de si yo twa pi yo tat the pi bian ne di ta ka le tin ya let ji ne kok kok pi yo chong sa da ta khana be kong bian ne the au me e thamin ma shi yo u do thamin ma shi hin sa me tin ye a tan le le ji ne a kon tat pi yo pyo la bian ma de ဧဒီအားလည်းတင်းကြီးကိုမယုံတင်ကနဲ့စူးဆိုင်ပြီးတော့ကြည့်မိရဲ့ငါဘိုက်စာလို့အင်းမတင်းကြီးကထပ်ပြောလာတဲ့ချိန်မှာတော့ဧဒီတယောက်အတွေးတယ်တစုံတစ်ခုကိုတွေးမိတယ်လို့ရှိလိုက်ကစက်သိန်းတွေဖျန်းကနေထမိရတယ်ဒါကြောင့်စိတ်ကိုဆုံးဖြတ်ပြီးတော့မိဖို့စီကိုပြေးဝင်လို့မနက်ကတင်းကြီးရရှိလာတဲ့ပွေးနှကောင်အနက်တကောင်ကိုချက်ထားတဲ့ဟင်းအိုးကိုအိုးလိုက်ကြီးချပေးလိုက်မိရဲ့ဟင်းအိုးကြီးကိုမြင်တော့တင်းကြီးရဲ့မျက်လုံးတွေကဝင်းပသွားတယ်လို့ပါပဲပြီးတော့အေးတီကိုတစ်ချက်မောကြည့်ကပွေးသားတွေကိုတတုံးပြီးတတုံးယူကတကြွကြွမီအောင်ဝါးစားတော့တယ်လေအေးတီကတော့ပြောင်းလဲနေတဲ့လင်းသားဖြစ်သူတင်းကြီးကိုကြည့်ကဆက်မနေရတော့တာဆိုတော့နဗေးယမိခင်ရဲ့အင်ရှိယာစီကိုတိတ်တဆိတ်ပြေးလာခဲ့မိရောတယ်အဲ့ညာအေးတီကသူ့ရဲ့မိဘတွေစီကိုအကျိုးအကြောင်းပြောပြပြီးတော့မောင်နှယောက်ကိုအဖို့ခေါ်ပြီးတော့အင်ကိုပြန်လာကြည့်ရဲ့ချင်းတင်းကြီးကတော့ဟင်းအိုးခွန်ကြီးကိုနဗေးချကအေးရတဲ့ဆောင်းချုံခေါင်းမှုချုံပြီးတော့တရှူးရှူးနဲ့အိတ်ညီခဲ့ပါပြီတပတ်တွေးမှာပင်တင်းကြီးရဲ့ပုံစံပြောင်းလဲမှုကတိတာလွန်လာ။နေဘက်တွေတနေကုန်အိပ်ပြီးတော့ညဘက်တွေမှာသာထမင်းကိုလေးလုံးအုပ်ချအောင်လို့ထစားတာ။အဲ့လိုစားတဲ့ချိန်မှာဟင်းကအသားဟင်းမဟုတ်ရင်တော့အီတီကိုစူပူချိန်ပေါက်နေလိုက်တာရစရာမရှိပါဘူး။ဒါကြောင့်အီတီဟာတင်းကြီးကိုကြောက်ကြောက်လန့်လန့်နဲ့ညအတွက်ကိုအသားဟင်းရဖို့အတွက်ကြိုးစားရှာပြီးတော့ပြင်ဆင်ထားတယ်။ဒါပေမဲ့တင်းကြီးကဘလို့ဝဲဆဆာအပြားကနေနေရှိတရွေမကြပဲနဲ့လူကလည်းတိတိတသားကိုပိန်ဒီလာပါရဲ့တရသားမှာတော့ရွာကိုဆရာဖြူဆိုတဲ့ပုဂ္ဂိုလ်တယောက်ရောက်လာရွာထိပ်ကအဲ့အီတို့အိမ်မှာတဲတယ်ဆရာဖြူဆိုတာကပိတ်ဖြူစင်ကြယ်ကိုဝစ်စင်ထားတာအဲ့အီတို့မိသားစုရဲ့စော်အုံမှုကြောင့်ရွာလူတချို့တောင်ဘိုးတော်စီကိုရောက်လာပါရဲ့အီဒီအဲ့အီတို့အိမ်မှာအထက်ဘိုးတော်တယောက်ရောက်နေရင်နေ့ရောက်ကြောင်ဘိုးတော်နဲ့ပြကြည့်ပါလားအိမ်နီးချင်းတယောက်ရဲ့အကြံပေးမှုကြောင့်အီဒီတယောက်ဘိုးတော်ဖြူရဲ့ရှိတ်မောက်ကိုရောက်ရတယ်။အေးတီကိုကြည့်ရဲ့ဘိုးတော်ဖြူရဲ့အကြည့်တွေကမနှစ်မြို့စရာပါ။ပြောမိတာပြောရတာအေးတီဆိုတာကအိမ်တောင်တဲ့ပေမဲ့ဒီရွာရဲ့ခန္ဓာကိုယ်အစ်စ်အပေါက်ကောင်းတဲ့သူတွေထဲပါပါတယ်။တမီးဘာဖြစ်တယ်လဲ။ကျမယောက်ျားစနေသားကြီးကိုတစီဖမ်းစားထားတဲ့အတွက်ရောက်လာတာထင်နေ။ရှင်အေးတီအံ့ဩသွားရတယ်။တမီးဝင်လာကလေးကအဘအတီးပြီးသားပါ။တမီးမှာအပူပင်တွေတိတ်များနေဒါပေမဲ့စိတ်မပူပါနဲ့အဘနဲ့တွေ့ပြီဆိုရင်တော့ကောင်းသွားမှာပါဘိုးတော်ဖြူရဲ့နှွေးထွေးရဲ့စကားကြောင့်အီတီရဲ့ရင်ထဲကအပူတချို့လျော့ပါသွားရပါတယ်ကူညီပေးပါရှင်အင်းပါအဘကူညီပေးပါမယ်ဒီညဥပိုင်းကိုအဘသမီးတို့အိမ်စီကိုကြွလာပါမယ်တခုရှိတာကလူနာကိုညနေမတိုင်ခင်မှာကျိုးနဲ့တုတ်ထားပေးပါပြီးရင်အိမ်ပေါ်မှာဘသူကိုမှမရှိပါစေနဲ့သမီးကိုယ်တိုင်ရောပေါ့ဟုတ်ကဲ့နာခံပါမယ်ရှင်အီတီကပြန်လာခဲ့ပါတော့တယ်ညနေရောက်တော့နဗေးအိမ်ရမောင်နှမရဲ့အကူအညီနဲ့အဖျားတက်ပြီးကွေးနေတဲ့တင်းကြီးကိုကျိုးနဲ့တုတ်ကတိုင်စီမှာခြိကြိုင်။နောက်တော့အိမ်ပေါ်စီမှာဘသူမှမနေဘဲနဲ့အောက်ဆင်းပြီးတော့အခြေအနေစောင့်ကြည့်နေကြတယ်။တဖြည်းဖြည်းနဲ့နေဝင်မိုးချုပ်လာခဲ့ပြီ။ဒါပေမဲ့ဘိုးတော်ဖြူကတော့ရောက်မလာသေးခဲ့ပါဘူး။တင်းကြီးကတော့အိမ်ပေါ်စီမှာဟစ်အော်ရင်းနဲ့ရုံးရင်းဆန်ခတ်တောင်းကျန်နေပါပြီ။အဲ့ဒီချိန်ခြံဝစီကနေအတန်တစ်ခုအဲ့ဒီရဲ့အတန်တစ်ခုကတော့ခြံရှိမှာရက်တန့်သွားတယ်ကြည့်လိုက်တော့သူယူတယောက်သူယူရဲ့ပုံစံကပီရီဆုပ်ပြန့်နေရဲ့စူပေါင်းနေရဲ့လွဲရီဟောင်းစီကိုလည်းလွဲထားပြီးတော့အုံးလက်ချောက်စီကိုလည်းမြင်းဖြစ်နေခွားစီထားအစားကတော့သူယူဟာသူ့ဘာသာသွားနေရအေးတီတို့ခြံထဲကလူစုစုမြင်တော့ပြောချင်ရပြောနေကြကနေအဲကနေဖြစ်ပြီးတော့ခြေလန်းတွေရက်သွားခဲ့လို့ခြံထဲစီကိုဝင်လာခဲ့ပါတယ်ပြီးတော့အေးတီရဲ့မောင်ငယ်ဖြစ်သူရဲ့အနာကိုကတ်သွားလိုက်တယ်မောင်လူသားဘာရီဖြစ်နေကြတာလဲအပေါ်မှာနှက်တပင်အစည်းဝေးများရှိလို့လားဟမ်အမလီမျက်နှာကြီးအနီးကပ်ပြီးတော့မေးလာတဲ့သူယူကြောင့်လန့်သွားရပါတယ်။ဟေးလူသားငါသူတော်လေးမေးနေရလေ။အော်ဒီကကျုပ်ရောက်ပါဖုတ်ဝင်တယ်လို့ဖြစ်နေလို့ပါ
ดูเงี้ยสุรองสกาพี่สุอาเก่าเก่ามาไปพ่อเวน่ะจับยังงาตัวลิตรจีโรจามละไม่ใช่หรอพี่เอ๋บ้าลุเลยตัวบัวรอพี่ว่าลากูตาเป็นเนี่ยบัวรอพี่ตัวบัดดูเลยที่ว่าเราเนี่ยเสียใจเอาพี่กาลียาตัวอยู่เสียใจนี่ไปเอริคายจีกาว่าเฮ้ยเงี้ยก็พี่ไม่ประตูสกาพี่เนี่ยหรอที่มาเลี้ยกูย่ะ เงี้ยกันว่าตู้เย็นเนี่ยไปยาตู้อยู่แล้วยูทูบีเอาเปล่าไปจะไปเมื่อจีกันว่าตู้อยู่มันมีนายบุยเฮ้ยที่กันเนาะประตูมันไม่ใช่บ้าไปเนี่ยอ่ะพอเสร็จปุ๊บอ่ะจะมีบ้าสุมาไปไม่อ่ะป้องกี้อะไรเราไม่ได้เนี่ยจ้าละจีกันว่าเงาเงี้ยเนี่ยสุรเงี้ยกันเสพปุ๊บตายตู้อยู่จีเอาตู้เย็นเนี่ยไปมาเปลี่ยนเดียดตาว่าชอ่ะตู้รอเลี้ยกูยังเผาท่าละเฮ้ยขมยาเฮ้ยกันเงี้ยกัน เงี้ยกันอ่ะอาเต็มีตัวเราจีกันว่าแล้วเอาตาเจ้าเงี้ยกันขมยาเจ้าอาเนี่ยตัวอยู่จีมีตัวอยู่ว่าเราชิลูปอที่เอกายปูรอผิวจ้าไรอ่ะปะจ้าลาบีเบจ้าว่าเช่นเอ็งบอกจ้าบ้าเอ็ดที่อาเปียตะเลนเนี่ยจ้าไรแต่มีจีเบไล่เขจะเนี่ยตัวนี้เกจ้าไล่ไล่สีเปล่าไหนเนี่ยลูน่าตีไหนเนี่ยตาเจ้าประตูมาไม่ไล่จ้าว่าเนี่ยปูรอผิวอ่ะเอ็ดที่เจ้ากูตาขอบีเอาเอ็งบอกจ้าตัว เอ็ดยาเลยอนาคตนี่ไล่มียาบ่ที่ลูตาไม่ยูตาอูมาตัวรอเลยไล่ตัวเอาไหมตัวอยู่ว่าเลยเงี้ยก้าวพี่เอาอนาคตนี่ไล่ตัวเจเนตุเรียร์บ่มีนายผู้บ่อ่ะบ่ยาวจะปูรอผิวจูดูแข็งตายาลูช่องแก่อ๋อเห็นเนี่ยจริงอยู่จริงเลยก้าเว็บบุ๋นเนี่ยก้าวอ่ะจอจีเนี่ยแต่มีแต่สิ่งนี้บุ๋นแต่มีเอกุญญ์ลูเลยแต่จะเอาการกวยพี่เอาที่สิ่งเต่าท่านอ๋อ ปูรอผิวอ่ะสีตะลงไปอ๋อเอ็ดยาเลยต้องมีอะไรจีเอ็ดยาสีตะลงไปอ๋อปูรอผิวอ่ะจริงสิวตัวก้าชิมังกุ้งสโลสีตะลงกูคงเพียงก็ชิมังกุ้งสโลสีตะลงไปอ๋อเนี่ยจริงยงแกนี่อาการนี่เขาไงใส่จ้าตัวเก๋แต่มีจีจีเขาว่าจะเอาจีเอ็ดจีมาเนื้อไม่ใช่แล้วแต่มีรู้เอเซียแค่สิวปูจามีเอ็ดยาสีตะลงไปกันเลยอาสีเทกันยาเลยตุลูบ้าปูรอผิวสีตะมีอะไรเหล่านี้มีเอ็ด จริงอยู่อาการนี้สิวมาปูใจไอ้อาการนี้อุจจาระปูรอผิวอ่ะเก๋แต่มีเว็บปูนี่เลยก็เนี่ยใจอ่ะไปแต่มีเล็บไปปูรอผิวอ่ะอีที่เล็บก็กลายเลยจีปีอ๋อสวยอยู่ปีอ๋อจะชิวชิวอัตชิวตัวเอ็มอ๋อจานี่เลยจริงเย่เช่นเป็นปอกก็สวยอยู่จริงเลยจีที่จะเข้ามาเราปูรอผิวเนี่ยอีที่เล็บขนาดก็จริงอ่ะปูกะตัวเก็บไปจีค่ะปูรอผิวอ่ะอีที่สิวสั่งจริงปีอ๋อขึ้นอยู่บ้านเลย อีที่เดียวกันเราปูรอผิวเย่สวยสาวยาโกมันยิ่งใส่ในเบ้ไม่มองเห็นเลยไล่ปามีเนี่ยตัวมาเย่เข็มบอมพี่ตัวจริงยาเราป้ามาไม่ตีเบาเนี่ยเป็นสิมาจะชิวชิวเนี่ยไอ้ลูกเย่บ่ปูรอผิวอ่ะอีที่เย่เอาไว้เจอทุกคนจะเปลี่ยนเสียงเนี่ยตัวกูรายอะไรอ่ะป้าว่าเอ็งจีไม่ใช่เราโชคดีอ่ะอันนี้ก็เปียกจะลาเร่เจ้าเข้าแต่เจ้าปูรอผิวแล้วเปลี่ยนเปียกกูเชิงแต่ตัวประตูเลยอันน้ามาประตูมาชิมันนี่เบา เดี๋ยวเราเล่นไปจีบีเอหน้ามาเราปูรอผิวอ่ะตัวเย่เราก็ตัวเปลี่ยนใจเอ็ดยาเราป้ามาโก้ไม่ติดใจจอยอีกทีนี้วะปูรอผิวอ่ะเอ็ดยาเอาไว้สาวรีก็ชอบคนจะเปลี่ยนเนี่ยโชคดีเอ็ดท่าอีไรเจ้าจ้างไรใช่ปูรอผิวเล่นตัวชาเปลี่ยนเนี่ยอาการเนี่ยเล่นไปจีบีเอเนาะป้ามาชิมเนี่ยปูรอผิวเส้นเจเนี่ยบ่เบิกเอาเลยกว่าปูรอผิวพี่เจ้าสุสุเนี่ยจำเป็นสิวเนี่ยเป็นสิมาชาท่าเรตัวเย่เจ้าอยู่ปีอ่ะชาวใหญ
身を見ないしゃばび。あたんしんや、たちゃともほぷ、いでやり。れりょうにいんがに、てひいねじりや。ぼろぷう、ちいねあんあてんとあれ。たみ、ばぴだれ。はは。るよまい。は?えでや、ぴょぴょんすすね、ごとたたいね。ぴよ、ざべにをぱらいりぴよ、ぴゅうちゃんちゃんみょうおにね。えでや、ぽんさあ、むままま。ダウンミノ、ボロピュア、チェニゴ、ジェイサー、ミライガ、エンジゴ、ガウィポトラ、ピエマイ。ダウンメ、トゥナウザ、ドアビ。エディア、トゥエエンジゴ、スウェイユピヨ、アカンタウンシヨ、リンピエライジェ。メンバドゥレ。エディレ?マホブ、マディエ。ピニャ、スウェンロ、テマイ、ルワダ、ジョマラ。ジタカ、トゥボ、ラガロ、アカンピンバカ、アダマ。ボロピュア、チェニ、マハマンディアザ、アカンディアニ、ピトラケロレ。ダヴィメイジャソンディアオガチェトゥカライトルピカ、ボロピューレザードアゲー。オガルリ、ディルジョマオパンボトアポタケザ。オーダンタクウエバ、オガドリ、デテメデテンセナニエゼ、
ตัวยูเน่สก้าพี่วิพเจตเอติเย่มาเงี้ยกาวาอิมบอว์พี่จัดไล่ฮะแล้วจะว่าเอ็งแค่ว่าสิอาบูรอพี่ว่ากงกงอีเลนี่อะแค่ไหนมาเราเอติอาอุ้ยสารีพี่อยู่พี่เน่พี่คุยเลจานี่ไปดูมามาจริงยาเลตชูชูเน่เอ็มว่าจานี่สิตัวยูว่าเราเอ็งแค่พี่อาจังสาวเชี่ยแค่สิมาไม่จีทายลูกเจ็บบ่อพี่เจ้าลงสงอากงลงเสียเลจ้าบ่าวีจริงยาตัวบ่าวตาตัวสิวิปูระ เจ้าปูรอพี่ว่ากูตามไปปูตรวจเจนซี่เองจริงเย่ไม่มาอีตีพ่อมาแต่น่าเสียเวรตัวมีเกล้าเลยอะคุณรอเดินตาจากปูแบนนี่เลยอีตีเจ้าเสียใจมันได้เจ้าไปอะคุณรอว่าวันตานี้จ้าร่าสอนน้าอะกูเพียวทาร์เรสูบีอ่ะเงี้ยกางเจ้าตามยังไงเนี่ยตัวยูกูรออะคุณเชื่อมาอาลัวยังไงแค่จ้าบ้าไปตัวยูว่าจริงอยู่ตัวเชียวปูเสียกะเว็บปูนี่เอตเสียกะเนี่ยปูจะเลิกไปจริงเย่อุกาวแล้วเนี่ยอุกาแม่จันชุดจ้าเนี่ย จริงอย่างจะกูลองจงยิ่งรู้ได้อาตัวเราเลยไม่เหม่อะคุณเว็บปุ่นเนี่ยไปดูเลยเจ้าเจ้ามีอันเดียสิที่รู้ได้เนี่ยบ้าจังเว็บปุ่นอะไรที่รู้ว่าเจ้าสาเพื่อจะปุ่ยเดียวรู้สาเลยปีรองเอาไม่เนี่ยทวีเสียสุดใจมั่งตัวเดียวอาจารย์ตัวเจ้าก็สมาร์ฮะเฮ้ยมีอันเดียสิเอสก้าเจ้าตัวอยู่ว่าอามีได้ปิวบาร์เลยปีรองมีวันเช่นที่สายปีรองสุดสุดใจใจเลยเจ้าเนี่ยตัวสมาร์ยาเนี่ยตัวมีมามาเข้าตาตัวมีอา นี่อ่ะตัวสมัยอ่ะนี่อ่ะตัวมีมามาเข้าตาตัวมีอาสมามาบ่ตัวเจ้าไปนะกูลาจูจอบีอ่ะเจ้ากูสกัดอะไรนี่อ่ะแต่สิอ่ะคนจังพี่เนี่ยที่เด็กอ่ะตัวอยู่อ่ะที่แม่แต่สิอ่ะตัวรอลีพี่เมย์ที่รู้ได้เนี่ยเนี่ยเนี่ยไปเนี่ยสิมาแต่จริงเด็กอ่ะลาจูจอบีสกัดเลยแต่สูอ่ะคุณเนี่ยอ๋อตัวจังพี่เนี่ยเนี่ยตัวเอไปเนี่ยตัวเอเอไอสิมาจูจอบีเฉยชาเนี่ยเปล่าจ้าไปเลย ตัวนี้เอาเสียสุดตัวเลยจ้าจ้าตัวเปลี่ยนจังเหมือนใครไหมอะคุณนี่เราอยากจะตัวรู้ว่าลีลีรู้ยังมาเล่าเทมาเที่ยวสีแข็งอารมณ์ลูกเดาใจรอนี่เป็นเรื่องอะไรตัวยูเย่สก้าเจ้าตีอยู่เว็บปุ่นนี่เลยมีอันตั้งเสียกางไงใส่จ้าตัวไปอะเจ้าอันแม่มีเนื้อรูปเยอะวะจงมาไป มีอันตั้งเสียสก้าเจ้าตัวยูจีเนี่ยเปียกเขาเนี่ยเนี่ยถ้าพี่นี่กูรันเป้นี่เล่าถ่ายตัวเสียนารีกูตาไปเลยปะปีนี้ตัวรูปเปลี่ยนจังมันปีนี่เนี่ยนี่เปลี่ยนเลยที่รูด้านนี้ก้าวไหลนี่เปลี่ยนจังมันสีบ้าไหมก้าวมาบีมีอันตั้งเสียเล็ดพันเนี่ยชิบวาเสียนาวปุ่นแต่ไรเดที่จะเข้ามารอนาเสียแม่แม่ปู่ปู่มีสารีจอดที่นี่เอเชียพี่เจ๊พี่เฮตพี่สีจ้าลากันเลยไอ้น้ามารอมีอันตั้งเสีย จริงดูมีตาสูดาวมันเปียกทั้งความตาเกลียดเลยผู้จ้างว่ากงเชี่ยสีมาจริงดูมีตาสูเล่นในเช้าชีนี้จ้าไปตัวเย็นเลยเทมาไปละพันเนตจ้าสาเสียตาเสียริชินีที่เขามาในใจเนี่ยมีอันตั้งเสียบไปเนี่ยจู่ลงมีรายอ่ะกูอ่านเอาอาเพียงสก้าพี่สูมีเกลียดเลยอ่ะปะเจ้าจริงนู่นอยู่ดาวมันอ่ะไปเจ้ากูขึ้นรถไปวะกมูลีจะคุ้มสีมาดาวมันเอายาริกูจริงเปียกจริงยาสูไล่ไปเลย เปียจริงยาเนบียาสนิพิจิตรเอติเยมีนาโกจีชวนสวัสดีไล่ไปอาจารย์อาโลวาปีเกียบยามาวีที่จะเจอมาเลยตัวนัตตาลียาเกษาปียาเนตคาร์เอชตัวเกตโลจะพักอาศัยสิจิงแก้วปิวบุตรจูเวลีอควินยิ่งมาบูรพิวาเลยเชื่อว่าสิยานิเดเซนตั้งสายอาศัยอยู่ยิ่งอยู่กับบูรพิวาเลยเปรย์ทำยาเช่สแลนียาโรที่มาเวปีสงตัววาวี อคุณรู้ใช่ไหมพี่ว่ามาน่าเสียอภิเกจาร์เอเปรย์แต่เดียวเช่นสิทางกูทุกเวจีสุดจริงกู